إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمد صلى الله عليه وعلى آله وصحبه وسلم. وبعد، އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ދުޢާ، ޖަވާމިޢުލް ދުޢާއާ ބެހޭ ގޮތުން. އެއީ އޭގެ ޖާމިޢު ދުޢާގަ ޖާމިޢު ކަންތައްތަކެއް، ގިނަ ކަންތައްތަކެއް އެކުލެވޭ ގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ދުޢާތައް. މިއަދުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަމުގަ އެހީތެރިކަމަށް އެދި ދެންނެވުން. އަބޫ ދާވޫދާ ތިރްމިޒީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއްގައި އައިސްފައިވަނީ، އިބްނު ޢައްބާސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، قال: كان النبي صلى الله عليه وسلم يدعو، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުޢާއިން ދުޢާ ކުރެއްވި. رب أعني ولا تعن علي، وانصرني ولا تنصر علي، وامكر لي ولا تمكر علي، واهدني ويسر هداي إلي، وانصرني على من بغى علي، اللهم اجعلني لك شاكرا، لك ذاكرا، لك راهبا، لك مطواعا، لك مخبتا، إليك أواها منيبا. رب تقبل توبتي، واغسل حوبتي، وأجب دعوتي، وثبت حجتي، واهد قلبي، وسدد لساني، واسلل سخيمة صدري. މި ދުޢާ އަބޫ ދާވޫދު އަދި ތިރްމިޒީ އެ ދެބޭކަލުންގެ ސުނަނުގަ ރިވާ ކުރައްވާފަވޭ. އަދި ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ މި ޙަދީޘް ޞައްޙަ ކަމުގަ ބަޔާން ކުރައްވާފަވޭ. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، މި ދުޢާގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވާ. މި ދުޢާގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނިގެން އެބަދޭ. ގާތްގަނޑަކަށް 22 ކަމަކަށް އެކަލޭފާނު އެދިވަޑައިގެން މި ދުޢާގަ ﷲގެ ޙަޟްރަތަށް ދުޢާ ކުރައްވާފަ. އަދި އެ ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ ޙަޔާތަށް ދުންޔަވީ ކަންތައްތަކާ އަދި އުޚްރަވީ ކަންތައްތައް އޭގެ މައްޗަށް އެކުލެވިގެންވާ ކަންތައްތަކެއް މި ދުޢާގަ އައިސްފަ މިވަނީ. އެހެން މި ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މުހިއްމު ދުޢާއެއް. އަދި ޙާފިޡުލް ބައްޒާރު ރަޙިމަހުﷲ އިބްނު ތައިމިއްޔާގެ ބަޔޮގްރަފީ ނުވަތަ އެކަލޭފާނު ތަރުޖަމާ، އެކަލޭފާނާ ބެހޭގޮތުން ލިޔުއްވާފަ ވާ ފޮތުގަ ބަޔާން ކުރައްވާފަވޭ، އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެންމެ ގިނައިން ކުރެއްވި އެއް ދުޢާއެއް މި ދުޢާއަކީ. މި ދުޢާގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ޝާމިލުވެގެން އެކުލެވިގެން އައިސްފައިވާ ދުޢާއެއް. އެއީ އަޅުގަނޑުމެންގެ، ކުރިން އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑުމެންގެ ޙަޔާތަށް، އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތަށް، ދުންޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކަންތައްތަކަކަށް އަޅުގަނޑުމެން މި އެހީތެރިކަން މި ހޯދަނީ. އެހެންވީމަ، މި ދުޢާގަ އެކަންކަން ހިމެނިގެން އެބަދޭ. މި ދުޢާގެ މާނައަށް ބަލާލާއިރު، ފުރަތަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފައްޓަވާފަ ވަނީ، رب أعني ولا تعن علي. މިއަޅާގެ ވެރި ރައްބެ، މިއަޅާޔަށް އެހީތެރިވެ ވޮޑިގަންނަވާނދޭ. އަދި މިއަޅާޔާ ދެކޮޅަށް އެހީތެރިވެ ވޮޑި ނުގަންނަވާނދޭ. وانصرني ولا تنصر علي. މިއަޅާޔަށް ނަޞްރު ދެއްވާނދޭ. އަދި މިއަޅާގެ މައްޗަށް ނަޞްރު ނުދެއްވާނދޭ. وامكر لي ولا تمكر علي. މިއަޅާޔަށްޓަކާ މިއަޅާގެ މަޞްލަޙަތަށް ފަހި ރަނގަޅު ރޭވުމެއް މިންވަރު ކުރައްވާނދޭ. އަދި މިއަޅާޔާ ދެކޮޅަށް ގޯސް ރޭވުމެއް މިންވަރު ނުކުރައްވާނދޭ. واهدني ويسر هداي إلي. މިއަޅާޔަށް ހިދާޔަތު ދެއްވާނދޭ. އަދި އެ ހިދާޔަތު މިއަޅާޔަށްޓަކާ ފަސޭހަކޮށްދެއްވާނދޭ. وانصر على من بغى علي. އަދި މިއަޅާގެ މައްޗަށް ޢަދާވަތްތެރިވެ، ދެކޮޅުވެރިވާ މީހުންގެ މައްޗަށް މިއަޅާޔަށް ނަޞްރު ދެއްވާނދޭ. اللهم اجعلني لك شاكرا. އެއަށްފަހު ކަލޭފާނު ދުޢާ ކުރައްވަނީ، اللهم اجعلني لك شاكرا. ތިމަން މީ، ތިމަން އަޅާޔަކީ އިބަ އިލާހަށް ޝުކުރުވެރިވާ އަޅެއްކަމުގަ ލައްވާނދޭ. لك ذاكرا، އަދި އިބަ އިލާހަށް ޛިކުރު ކުރާ، އިބަ އިލާހުގެ މަތިން ހަނދުމަ ކުރާ މީހެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. لك راهبا، އަދި އިބަ އިލާހަށް ބިރުވެތިވާ، ބިރުގަންނަ އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. لك مطواعا، އަދި އިބަ އިލާހަށް ކިޔަމަންތެރި، އިބަ އިލާހުގެ ޙުކުމްތަކާ ޝަރީޢަތްތަކަށް ކިޔަމަންތެރި އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. لك مخبتا، އަދި އިބަ އިލާހަށް ރުޖޫޢަވެ، ތައުބާވެ، އިބަ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ތައުބާވާ މީހެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. إليك أواها منيبا، އަދި މިއަޅާ އެނބުރި ރުޖޫޢަވަނީ، ތައުބާވަނީ އިބަ އިލާހުގެ ޙަޟްރަތަށޭ. އެއަށްފަހު އެކަލޭފާނު ދުޢާ ކުރައްވަނީ، رب تقبل توبتي، މިއަޅާގެ ތައުބާ ޤަބޫލު ކުރައްވާނދޭ. واغسل حوبتي، މިއަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. وأجب دعوتي، މިއަޅާގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. وثبت حجتي، މިއަޅާގެ ޙުއްޖަތް ވަރުގަދަ ކުރައްވާ، ސާބިތު ކުރައްވާނދޭ. واهد قلبي، އަދި މިއަޅާގެ ހިތަށް ސާބިތުކަމާ ތެދުމަގު ދައްކަވާނދޭ. وسدد لساني، އަދި މިއަޅާގެ ދޫ ސީދާ ކުރައްވާނދޭ. واسلل سخيمة صدري، އަދި މިއަޅާގެ ހިތުގެ ނުބައިކަން ފިއްލަވާނދޭ. ނިކަން ވިސްނަވާ މި ދުޢާގެ މުޖުމަލުކަން، ޖާމިޢު، ޝާމިލުވެގެންވާ ދުޢާއެއް. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދިމާވާ އެކިއެކި މުޞީބާތްތަކަށް މިކަންކަމަށް ވަރަށް ފުރިހަމަ ރަނގަޅު ދުޢާއެއް މީ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲގެ ވާހަކަ ކުރިން އަޅުގަނޑު ދެންނެވި. ކަލޭފާނަކީ، ކަލޭފާނު ޙަޔާތްޕުޅުގަ ވަރަށް ގިނަ ކަންތައްތަކާ ގޮންޖެހުންތަކާ ކުރިމަތިވަޑައިގެންނެވި ބޭފުޅެއް. އެތައްފަހަރަކު ޖަލަށްވެސް ލެވުނު. އެހެންވީމަ، އެކަލޭފާނު މި ދުޢާ ވަރަށް ގިނައިން ކުރެއްވި ކަމަށް ވާރިދުވެގެން އައިސްފަވޭ. ދެން ދުޢާގެ ޝަރަޙަޔަށް ބަލާއިރު، ފުރަތަމަ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ ވެރި އިލާހަށް ދަންނަވަނީ، رب أعني. މިއަޅާގެ ވެރި ރައްބު މިއަޅާޔަށް އެހީތެރިވޮޑިގަންނަވާނދޭ. އެއީ ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އެހީތެރިކަމަށް އެދެންވާނެ. ކޮންމެ ނަމާދެއްގަ އަޅުގަނޑުމެން މި ކިޔަނީ، إياك نعبد وإياك نستعين. ކޮންމެ ނަމާދެއްގަ، ކޮންމެ ރަކުޢަތެއްގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ، إياك نعبد، އިބަ އިލާހަށޭ ތިމަންމެން ހަމައެކަނި އަޅުކަން ކުރަނީ. وإياك، އަދި އިބަ އިލާހަށޭ ހަމައެކަނި ތިމަންމެން އިބަ އިލާހުގެ ޙަޟްރަތުންނޭ نستعين، ވައިގަން އެދެނީ، އެހީތެރިކަމަށް އެދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޙަޔާތުގަ ދިމާވާ ކޮންމެ ކަމެއްގަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާއިން އެހީތެރިކަމަށް އެދެންވާނެ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ އެކަލޭފާނުގެ ޞަޙާބީން ކިތަންމެ ކުޑަކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، އެބޭކަލުން ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ދަންނަވާ ކަމުގަ ބަޔާންވެގެން ވަނީ. އެހެންވީމަ، އިބަ އިލާހުގެ މަތިން ހަނދުމަ ކުރުމަށާ، އިބަ އިލާހަށް ޝުކުރުވެރިވުމަށާ، ރިވެތި ގޮތުގަ އިބަ އިލާހަށް އަޅުކަން ކުރުމަށް މިއަޅާޔަށް ތައުފީޤު ދެއްވާ އެހީތެރިވެ ވޮޑިގަންނަވާނދޭ. އެއީ ހަވާ ނަފްސުގެ އެދުންތަކުން ނުވަތަ ހަވާ ނަފްސު މި އެދޭ އެދުންތަކާ ދެކޮޅަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވާށޭ. އެކަމަށް އެދި އަޅުގަނޑުމެން މި ދަންނަވަނީ. ނުވަތަ އަޅުގަނޑުމެންނަށް ޢަދާވަތްތެރިވާ މީހެއްގެ ފަރާތުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެހީތެރިވޮޑިގަންނަވާށޭ. އެގޮތަށް އަޅުގަނޑުމެން މި ދަންނަވަނީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ނަމާދުގެ ފަހަތުގަ ނުވަތަ ޛިކުރު ތަސްބީޙާގަ ބޭނުންކުރާ، ވަރަށް ޢާއްމުކޮށް ބޭނުންކުރާ ދުޢާއެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢާޛުގެފާނަށް ވިދާޅުވަނީ، أوصيك يا معاذ. އޭ މުޢާޛުގެފާނޭ، މި ޙަދީޘްގެ ކުރީކޮޅުގަ ބަޔާންވެގެންވަނީ ތިމަން ކަލޭގެފާނު ދެކެ ލޯބިވަމޭ، މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢާޛުގެފާނަށް މުޢާޛުގެފާނު ދެކެ ލޯބިވާ ކަމަށް މި ވިދާޅުވަނީ. އެއަށްފަހު ވިދާޅުވަނީ، أوصيك يا معاذ. އޭ މުޢާޛޭ، ކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރަމޭ، لا تدعن في دبر كل صلاة أن تقول، ކޮންމެ ނަމާދެއްގެ ފަހަތުގަ މިފަދައިން ވިދާޅުވުމަށް، ދުޢާ ކުރެއްވުމަށް ހަނދާން ނައްތާ ނުލައްވާށި. اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم أعني على ذكرك، މިއަޅާޔަށް އިބަ އިލާހު މަތިން ޛިކުރު ކުރުމަށްޓަކާ އެހީތެރިވޮޑިގަންނަވާށި. وشكرك، އަދި އިބަ އިލާހަށް ޝުކުރުވެރިވާ އަޅެއްގެ ކަމުގަ ވުމަށްޓަކާ މިއަޅާއަށް އެހީތެރިވޮޑިގަންނަވާށި. وحسن عبادتك، އަދި އިބަ އިލާހަށް ހެޔޮ ގޮތުގަ، ރިވެތި ގޮތުގަ އަޅުކަން ކުރާ މީހެއް ކަމުގަ މިއަޅާ ވުމަށްޓަކާ މިއަޅާއަށް އެހީތެރިވޮޑިގަންނަވާށި. އެ ކީއްވެ؟ އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ، އަޅުގަނޑުމެން ތަޤްވާވެރިކަމާ، ބިރުވެތިކަމާ، އަޅުގަނޑުމެންގެ މޮޅުކަމުންނޭ މިސްކިތަށް މި އާދެވެނީ. މި އާދެވެނީ، ނަމާދަށް މި އާދެވެނީ. އަޅުގަނޑުމެންގެ މޮޅުކަމާ، އަޅުގަނޑުމެން ދީނަށް ލޯބި ކުރާތީއޭ ގިނަ މި ޤުރުއާން ކިޔަވާ މި ހެދެނީ. ރަނގަޅު ވާހަކައެއް. އެހެން ނަމަވެސް މި ހުރިހާ ހެޔޮކަމެއްގެ ތައުފީޤު ދެއްވަނީ ކޮން ފަރާތެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންނަމަ އެންމެން ވެސް މި މިސްކިތަށް އަންނާނެތަ؟ އެންމެން ވެސް ހެޔޮކަމުގަ އުޅޭނެތަ؟ އެންމެންނަށް ވެސް އެބަ އިވޭ ބަންގީގެ އަޑު މި މަގުން ދާއިރު. އެ އެންމެން ވެސް މިތަނަށް ވަންނާނެ. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެހީތެރިވޮޑިގަންނަވާ ތައުފީޤު ދެއްވި އަޅުން އެކަލާނގެ ހެޔޮ މަގަށް މި އަންނަނީ. އެ ތައުފީޤުގެ ސަބަބުން. އެހެންވީމަ ﷲ ގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް މި ހާމަވެގެން ދަނީ. ﷲ ތަޢާލާ އަޅުކަން ކުރުމަށް އަމުރު ކުރައްވާ، އެ އަޅުކަން ކުރުމަށް އެހީތެރިވޮޑިގަންނަވަނީވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ އަޅުގަނޑުމެންގެ މޮޅުކަމެއް. އެހެންވެ ޤިޔާމަތް ދުވަހުގަ ރަސޫލު ޞައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ޤިޔާމަތް ދުވަހުގަ އެކަކުވެސް ސުވަރުގެ ނުވަންނަ ހުއްޓޭ ﷲ ގެ ރަޙްމަތުން ނޫނީ. ސުވާލު ދެންނެވެނީ ކަލޭގެފާނުވެސްތޯއޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ އާދޭހޭ. ތިމަން ކަލޭގެފާނުވެސް ސުވަރުގެ ވަންނަ ހުށީ ﷲ ގެ ރަޙްމަތުން. އެއީ ކީއްވެ؟ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި ނިޢުމަތްތަކާ އަޅާބަލާއިރު، އެއާ ގާތްކުރާ ވަރަށްވެސް އަޅުގަނޑުމެންނަށް އެކަލާނގެއަށް ކިޔަމަންތެރި ނުވެވޭ. އެހެންކަމަށްވާނަމަ، ހަމައެކަނި އެ ހެޔޮ ޢަމަލުތަކުގެ މައްޗަށް ބިނާ ކުރާނަމަ، އަޅުގަނޑުމެންނަށް އެ މަތިވެރި ނިޢުމަތްތައް ޙާޞިލުވުމަކަށް ނުފުދޭނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުމެން މި ސުވަރުގެ ވަންނަނީ. ދެން އެއަށްފަހު އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، ولا تعن علي، އަދި މި އަޅާޔާ ދެކޮޅަށް އެހީތެރިވޮޑި ނުގަންނަވާނދޭ. އެބަހީ، އިބަ އިލާހަށް ކިޔަމަންތެރުމުގެ މަގު ބަންދުވެގެންދާ ފަދަ އެއްވެސް ކަމަކަށް ތިމަންނާޔަށް އެހީތެރިވެ ވޮޑި ނުގަންނަވާށި. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހަވާ ނަފްސު އެދިގޮވާ ކަންކަމަށް ލެނބުން، އެކަމަށްވެސް ތިމަންނަށް އެހީތެރި ވޮޑި ނުގަންނަވާށި. އަދި އިންސާނުންނާ ޖިންނީންގެ ތެރެއިން ވަސްވާސް ދޭ މީހުންގެ ސަބަބުން ތިމަންނަ ދުރުކޮށްދޭށި. އެއީ އެއްކަލަ ހެޔޮމަގަށް ދިއުމަށް ހުރަސްއެޅޭ ކަންކަން. ހަމަ އެގޮތަށް ދުނިޔޭގެ މަޝްޣޫލުކަމުން، ބިޒީކަމުން ތިމަންނަ މަޝްޣޫލު ކުރުވާ، އިބަ އިލާހުގެ ހެޔޮ މަގަށް ރުޖޫޢަވުމަށް ތިމަން އިލާހަށް، ތިމަން ކަލޭގެފާނަށް ހުރަސްއެޅޭ ކަންކަމުން ދުރުކުރައްވާނެ. ދެން ﷲ އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، وانصرني، ދުޢާ ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ނަޞްރު ދެއްވާނދޭ. މިއަޅާގެ ޢަދުއްވުންގެ މައްޗަށް ނަޞްރު ދެއްވާނދޭ. އެ ބުނެވެނީ އެއީ ހަވާ ނަފްސުގެ މައްޗަށްވެސް ނަޞްރު ދެއްވުން މީގެ ތެރެއަށް ވަދެގެން ދާކަމަށް. ولا تنصر علي، އަދި ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ނުވަތަ މިއަޅާގެ މައްޗަށް ނަޞްރު ނުދެއްވާނދޭ. މީގެ މާނަޔަކީ އެހެން މީހަކަށް ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ނަޞްރު ނުދެއްވާނދޭ. އެހެން މީހަކު ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ނަޞްރުވެރި ނުކުރުވާށި. އެހެން މީ ވަރަށް މުހިއްމު ދުޢާއެއް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ކުރަން. އެއީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ކޮންމެ ދުވަހަކުވެސް ތަފާތު މީހުންނާ ބައްދަލުވާނެ. ތަފާތު އެކި މުޞީބާތްތަކާ ބައްދަލު ކުރިމަތިވާނެ. އެހެން އެކަންކަމުން ދުރުކޮށްދޭނެ މިފަދަ ދުޢާތައް އަޅުގަނޑުމެން ތާ އަބަދުމެ ކުރާ ކަމުގަ ވަނީނަމަ. އެއަށްފަހު އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ، وامكر لي، وامكر لي. އެއީ މަކަރު، މަކަރު އެ ލަފްޒުން ނަގާފަ އިންނަ ބަހެއް. އެހެންނަމަވެސް ދިވެހި ބަހުގަ މަކަރު ބޭނުން ކުރަނީ ގޯސް މާނައެއް. އެކަމަ ޢަރަބި ބަހުގަ މަކަރު ބޭނުން ކުރޭ ރަނގަޅު މާނައެއްގަވެސް. ހީލަތް، ހީލަތް ހެދުން ދިވެހިން ބޭނުން ކުރަނީ ގޯސް މާނައެއްގަ މުޅިންވެސް. އެކަމު ޢަރަބި ބަހުގަ ހީލަތް މާނަ ކުރޭ ރަނގަޅު މާނައެއްގަވެސް. އެހެންވެ އަޅުގަނޑު މިތާ މި ގެންނަނީ ރޭވުންގެ މާނައެއް. އެ މަކަރު ބޭނުން ކުރުން އެހާ މުނާސަބު ނުވާތީ. ކަލޭގެފާނު މި ދުޢާ ކުރައްވަނީ ތިމަންނަޔަށް، ތިމަންނަގެ، ތިމަން އަޅާޔަށް، ތިމަން އަޅާގެ ދުނިޔޭގެ މަސްލަހަތަށް އަދި އާޚިރަތުގެ މަސްލަހަތު ދެމިގެންވާ ފަދަ، ލިބޭ ފަދަ ރަނގަޅު ރޭވުމެއް ތިމަން ކަލޭގެފާނު މައްޗަށް ރާއްވަވާ. ولا تمكروا علي، އަދި ތިމަންނަގެ، ތިމަން އަޅާގެ ޢަދުއްވުންނަށް ތިމަން އަޅާގެ މައްޗަށް ރޭވުމެއް، ނުބައި ރޭވުންތެރިކަމެއް ގެނެސް ގަނެވޭނެ ފަދަ ކުޅަދާނަކަމެއް ނުދެއްވާށި. ތިމަން ކަލޭފާނުގެ ޢަދުއްވުން ތިމަން ކަލޭފާނާ ދެކޮޅަށް ނުބައި ރޭވުމެއް ރޭވާ ފަދަ، ރާވާ ފަދަ ވިސްނުމެއް ނުވަތަ އެފަދަ ކުޅަދާނަކަމެއް އެމީހުންނަށް ނުދެއްވާ. ދެން އެއަށްފަހު ވިދާޅުވަނީ، واهدني، މިއަޅާޔަށް ހިދާޔަތް ދައްކަވާނދޭ. މިއަޅާޔަށް ހެޔޮކަމަށް މަގު ދައްކަވާނދޭ. ފައިދާ ކުރަނިވި ޢިލްމު މިއަޅާޔަށް މިންވަރު ކުރައްވާނދޭ. މިއަޅާގެ އަމިއްލަ ނަފްސުގެ ޢައިބުތައް ދެނެގަތުމުގެ ކުޅަދާނަކަން މިއަޅާޔަށް ދެއްވާނދޭ. ނިކަން ވިސްނަވާ، ޢިލްމުވެރިން މި ޝަރަހަ ގެންނަވާފަ، މިތާ މި ގެންނަވަނީ އަމިއްލަ ނަފްސުގެ ޢައިބު ދެނެގަތުމުގެ ކުޅަދާނަކަން. އެއީ ޢާއްމުގޮތެއްގަ އިންސާނުންނަކީ އަމިއްލަ ނަފްސުގެ ޢައިބަށްވުރެ އަނެއްމީހާގެ ޢައިބު ފެންނަ ބައެއް. އެއީ ޖުމްލަކޮށް އިންސާނުންގެ ޠަބީޢަތެއް. އޭނަ އަމިއްލަ ނަފްސުގެ ޢައިބަށްވުރެ އޭނަ ފެންނާނީ އަނެއް މީހާ ކިބާގަ ހުންނަ ޢައިބު. واهدني މި ލަފްޒުގަ އެކަން ހިމެނިގެން ވާކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ހިދާޔަތުގަ ދެ ހިދާޔަތެއްވޭ އިސްލާމް ދީނުގަ. އެއް ހިދާޔަތަކީ ހިދާޔަ ތައުފީޤިއްޔާ، އަނެއް ހިދާޔަތަކީ ހިދާޔަ އިރުޝާދިއްޔާ. ހިދާޔަ ތައުފީޤިއްޔާ މި ބުނަނީ އެއީ ﷲ ޙަޟްރަތުން އަންނަ އެއްޗެއް. އިސްލާމް ދީނަށް ހެޔޮ މަގަށް މަގު ދެއްކެވުން އެ ﷲގެ ޙަޟްރަތުގަ ވާކަމެއް. މާނައަކީ ﷲގެ އަތްޕުޅުގައި އެކަން ވަނީ. إنك لا تهدي من أحببت. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ، ﷲ ވަޙީ ކުރައްވަނީ އެކަލޭގެފާނަށް ވެސް، ކަލޭގެފާނު އަދި ލޯބިފުޅުވާ ކޮންމެ މީހަކަށް ހިދާޔަތެއް ނުފެންނާނެ، ނުދެއްކެވޭނެ ކަލޭގެފާނަށް. إنك لا تهدي من أحببت. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާ. އެކަލޭގެފާނު ވަރަށް ލޯބިފުޅު ވެވަޑައިގެންނެވި، ލޯބިފުޅު ކުރެއްވި އަބޫ ޠާލިބް ކަލޭގެފާނު ބޮޑުބޭބޭފުޅަށް ހިދާޔަތް ލިބުން. އެހެންނަމަވެސް އެކަން ވީ އެގޮތަކަށް ނޫން. ދެން އެ ދުޢާ ކުރައްވަނީ، ويسر هداي إلي. ދެން ހިދާޔަތު އިރުޝާދިއްޔާއަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތު. ބަޔާންކޮށްދެއްވި އިރުޝާދުތައް، ދީނުގެ ޙުކުމްތައް، މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ބަޔާންކޮށްދެވޭނެ. އެކަމަކު، އެމީހަކަށް އެ ތެދުމަގު ލިބި، ހެޔޮމަގަށް އައުމުގެ އެ ތައުފީޤު ވަނީ ﷲގެ އަތްޕުޅުގަ. އަޅުގަނޑުމެން ކިތަންމެ ލޯބި ކުރިޔަސް، މީހަކު ކިތަންމެ ރަނގަޅުވާން ބޭނުންވިޔަސް، ﷲ އޭނާގެ ހިތަށް ބައްލަވާ، އޭނާގެ ހެޔޮކަމާ ނުބައިކަމާ މިކަންކަމަށް ބައްލަވާ، އޭނަޔަށް މި ހިދާޔަތް ދައްކަވަނީ. ويسر هداي إلي. ދެން ދުޢާ ކުރައްވަނީ، އަދި އެ ހިދާޔަތު މިއަޅާއަށްޓަކާ ފަސޭހަކޮށްދެއްވާ. ކޮބާ މީގެ މުރާދަކީ؟ އެ ދެއްވާ ހިދާޔަތު އަދި މިއަޅާއަށްޓަކާ ފަސޭހަކޮށްދެއްވާ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ދީނަށް ލޯބި ކުރުމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ކުރުމާއެކު، އެ އިލާހުގެ ޝަރީޢަތާ ދީނަށް ލޯބި ކުރުމާއެކު، އެކަންކަން ކުރުމަށް މިއަޅާގެ ޖިސްމަށާ، މިއަޅާގެ ރޫޙަށް ބުރައެއްކަމުގަ ނުލައްވާނެ. އެކަންކަން ކުރުމަށް މިއަޅާގެ ޖިސްމަށާ، މިއަޅާގެ ރޫޙަށް ބުރައެއްކަމުގަ ނުލައްވާނެ. އެ ހިދާޔަތު ފަސޭހަކޮށްދެއްވުމަކީ އެއީ. ބޭފުޅުންނޭ، މީހަކު ރަނގަޅުވެދާނެ. މީހަކު ކުރިން ވަރަށް ރަނގަޅަށް ގޯސްކޮށް އުޅެ ރަނގަޅުވެދާނެ. އެކަމު އެ ރަނގަޅުވުމަކީ އޭގެ ޒާތުގަ ބޮޑު ނިޢުމަތެއް. އެހެން ނަމަވެސް، އެޔަށްވުރެ ބޮޑު ނިޢުމަތެއް އޭގެ މަތީގަ ސާބިތުވުމަށް. އެޔަށްވުރެ ބޮޑު ނިޢުމަތެއް އޭނަ އެ ރަނގަޅު ގޮތުގެ މަތީގަ ސާބިތުވުން. މީހަކަށް ނުބައިވެވިދާނެ ވަރަށް ފަސޭހަ. ނުބައި މީހަކަށް ވެވިދާނެ. އެކަން ރަނގަޅު ގޮތް މަތީގަ ސާބިތުވުމަކީ ގޮންޖެހުން ބޮޑު ކަމެއް. އެ ހުރިހާ ދިމާލަކުން އޭނައަށް އަންނާނެ ގޮންޖެހުން. ދެން އެއަށްފަހު ކަލޭފާނު ދުޢާ ކުރައްވަނީ، وانصرني على من بغى علي، ތިމަން ކަލޭފާނު ދެކޮޅުވެރިވާ، ތިމަން ކަލޭފާނަށް ޢަދާވަތްތެރިވާ މީހުންގެ މައްޗަށް ތިމަން ކަލޭފާނަށް ނަޞްރު ދެއްވާނދޭ. އެއީ ދެކޮޅުވެރިވާ، ޢަދާވަތްތެރިވާ މީހުންނާ ކުރިން މި ދުޢާގަ وانصرني ولا تنصر علي، މިއަށްވުރެ ޚާއްޞަ ކުރައްވާފަ މި ގެންނެވީ، وانصرني على من بغى علي، ތިމަން ކަލޭފާނުގެ މައްޗަށް ދެކޮޅުވެރިވެ، ޢަދާވަތްތެރިވާ މީހުންގެ މައްޗަށް ތިމަން ކަލޭފާނަށް ނަޞްރު ދެއްވާނދޭ. އެއީ އަޅުގަނޑުމެން ކުރިން އަޅުގަނޑު ދެންނެވިހެން ޙަޔާތުގަ، އަދި މުއުމިނުންގެ ޙަޔާތުގަ ވެސް، އެކަލޭފާނުގެ ޙަޔާތަށް އަޅުގަނޑުމެން ވިސްނާލިޔަސް ފެނިގެން ދާނެ އެކަލޭފާނު މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށް ފަހުގަ ވެސް، އެކަލޭފާނަށް ޢަދާވަތްތެރި މުނާފިޤުންތަކެއް މަދީނާގަ އުޅެމުން ދިޔަ. އެކަލޭފާނަށް ރަނގަޅު ގޮތް ވުމަށް ނޭދޭ. އެހެންވީމަ، އެކަލޭފާނު މިފަދަ ދުޢާތައް މި ކުރައްވަނީ ﷲ ގެ ޙަޟްރަތުން އެ ރައްކާތެރިކަން ހޯދުމަށްޓަކާ. ދެން އެކަލޭފާނު ވިދާޅުވަނީ، اللهم اجعلني لك شاكرا، މިއަޅާއަކީ އިބަ އިލާހަށް ގިނަގިނައިން ޝުކުރުވެރިވާ އަޅެއްކަމުގަ ލައްވާނދޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މީހާ ޢުމުރުން 40 އަހަރު ވުމަށްފަހުގަ ވެސް އޭނަ ﷲ އަށް ޝުކުރު ކުރުން ގިނަ ނުވެއްޖެ ނަމަ، އޭނާ އެހެރީ ރަނގަޅު މަގެއްގަ ނޫން. އެ 40 އަހަރު ވާއިރު އޭނަ ބުއްދީގެ ފުރިހަމަކަން ލިބިފަ އޮންނަ. އަދި ހަމަ ކީރިތި ޤުރުއާނުގަވެސް އެ ވާހަކަ، بلغ أشده وبلغ 40 سنة، އެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އޭނާގެ ޢުމުރުން 40 އަހަރު ވުމަށްފަހު އޭނާ ބުންޏޭ، رب أوزعني أن أشكر نعمتك التي أنعمت علي وعلى والدي، ތިމަންގެ މައިންބަފައިންނަށާ ތިމަންގެ މައްޗަށް އިބަ އިލާހުގެ މަތިވެރި ނިޢުމަތަށްޓަކާ ޝުކުރުވެރިވުން ތިމަންނައަށް ލައްވާނދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތުގަ މި ބޮޑު ނިޢުމަތުގަ އުޅެމުން ދާއިރުވެސް އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީސްތަކުންނަކީ އެ ޝުކުރުވެރިވުމުގެ، އެ ނިޢުމަތަށް ޝުކުރުވެރިވުމުގެ ސިފަ ނެތް ބައެއް. އެއީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނޫން. އަޅުގަނޑުމެންނަށް އެހީތެރިވާ، އަޅުގަނޑުމެންނާ އެކުގަ އުޅޭ މީހުންނަށްވެސް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ޝުކުރުވެރި ނުވެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޝުކުރު ކުރުން ގިނަ ކުރަން ޖެހޭ ޙަޔާތުގަ. ޝުކުރު ކުރުން ގިނަ ކުރުމަކީ، ولئن شكرتم لأزيدنكم، ތިޔަބައިމީހުން ތިމަން އިލާހަށް ޝުކުރު ކޮށްފިކަމުގަ ވަނީނަމަ، لأزيدنكم، ތިޔަބައިމީހުންނަށް އިތުރު ކޮށްދެއްވާށި. އެހެންވީމަ އެއީ އިތުރުވެގެންދާ ސަބަބެއް. ރިޒްޤާ، ތަނަވަސްކަމާ، މިކަންކަން އިތުރުވެގެންދާ ކަމެއް އޭނަ ޝުކުރުވެރިވުމަކީ. އެއަށްފަހު ދުޢާ ކުރައްވަނީ، لك راهبا، އިބަ އިލާހަށް ބިރުވެތިވާ، އިބަ އިލާހަށް ސިއްރާ ފާޅުގަ ބިރުވެތިވާ އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. لك مطواعا، އިބަ އިލާހަށް ބޯލަނބާ ކިޔަމަންތެރިވެ، އިބަ އިލާހުގެ ޙުކުމްތަކާ ޝަރީޢަތަށް ރުހި، އެކަންކަމަށް ޢަމަލުކުރާ ކިޔަމަންތެރި އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. އެއަށްފަހު ޙަދީޘްފުޅު ކުރައްވަނީ، لك مخبتا، އިބަ އިލާހަށް ޚުޝޫޢަތްތެރި އަޅެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. މުޚްބިތް ނަގާފަ މިވަނީ ޢަރަބި ލަފްޒު އިޚްބާތު. އޭގެ މާނައަކީ ޚުޝޫޢަތްތެރިވުން، ތަވާޟުޢުވެރިވުން، މަޑުމޮޅިވުން. ޚުޝޫޢަތްތެރިވުން، ތަވާޟުޢުވެރިވުން، މަޑުމޮޅިވުން. ﷲ އާ މެދުގަ އޭނަ ޚުޝޫޢަތްތެރިވުން، ތަވާޟުޢުވެރިވުން، މަޑުމޮޅިވުން. ކިހިނެއްތޯ އަޅުގަނޑުމެން ﷲ އާ މެދުގަ ޚުޝޫޢަތްތެރިވެ، ތަވާޟުޢުވެރިވެ، މަޑުމޮޅިވާނީ؟ އެއީ އަޅުގަނޑުމެންގެ އަޅުކަމާ މެދުގަ އަޅުގަނޑުމެން ބޮޑާ ނުވުން. މިއަދުވެސް އަޅުގަނޑަށް ހުރިހާ ނަމާދެއް ކުރެވިއްޖެ ޖަމާޢަތުގަ، ހުރިހާ ސުންނަތް ނަމާދެއް ކުރެވިއްޖެ، މުޞްޙަފުން ތިން ފޮތް ކީއްޖެ، ދަމު ނަމާދު ކުރެވިއްޖެ. އެގޮތަށް ހިތަށް އަރާ، އޭނަ އެކަމާ މެދު ފަޚުރުވެރި ވެއްޖެއްޔާ، އޭނަ އެހެރީ ވަރަށް ބޮޑު ނުރައްކަލެއްގަ. ﷲ އަށް ތަވާޟުޢުވެރިވާ އަޅަކު އަބަދުވެސް ވިސްނާނެ ތިމަންނައަށް އަދިވެސް މަދޭ ކުރެވުނުލެއް. ތިމަންނައަށް އަދިވެސް މަދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާފާ ނިޢުމަތަށް އަޅާ ބަލާއިރު، އެކަލާނގެއަށް އަޅުވެތި ވެވޭލެއް މަދޭ. އެގޮތަށް ވިސްނާ މީހުން އެއީ ތަވާޟުޢުވެރިވާ އަޅުންނަކީ. ﷲ އާ މެދުގަ ތަވާޟުޢުވެރިވުން. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ކަލޭގެފާނު ތަވާޟުޢުވެރިވާށޭ. އެކަލޭގެފާނަށް ޚާއްޞަކޮށް އަމުރު ކުރައްވާފަ އެބަވޭ، ކަލޭގެފާނު ތަވާޟުޢުވެރިވާށޭ. ތަވާޟުޢުވެރިވުމަކީ މަޑުމޮޅިވުން. މިބުނާހެން އެއީ ބޮޑާކަމުގެ އިދިކޮޅު ސިފަ. އެއީ މީސްތަކުންނާ މެދުގަވެސް ތަވާޟުޢުވެރިވާންޖެހޭ. ތިމާއަށް ލިބިފައިވާ މަގާމަށް، މުއްސަނދިކަމަށް، ތިމާއަށް ލިބިފައިވާ ޢިލްމުގެ މައްޗަށް އެހެން މީސްތަކުން ނިކަމެތި ކުރުމަކީ އެއީ ތަވާޟުޢުވެރިކަމާ ޚިލާފުވެގެންވާ ކަމެއް. އެއީ ބޮޑާކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، وبشر المخبتين، ތަވާޟުޢުވެރިވާ، ޚުޝޫޢަތްތެރިވާ އަޅުންނަށް ކަލޭގެފާނު ބަޝާރާ، އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. الذين إذا ذكر الله وجلت قلوبهم. އެބައިމީހުންގެ ސިފަ މި އަންނަނީ، ތަވާޟުޢުވެރިވާ މީހުންގެ ސިފަ ދެން މި އަންނަނީ. الذين إذا ذكر الله وجلت قلوبهم. އެބައިމީހުންނަށް މި ﷲ ގެ އާޔަތެއް ހަނދާން ކޮށްދެވިއްޖެ ނަމަ، އެބައިމީހުން ގާތުގަ ﷲ ގެ އާޔަތެއް ޒިކުރު ކުރެވިއްޖެ ނަމަ، އެމީހުންގެ ހިތްތައް މަޑުމޮޅިވޭ. وجلت قلوبهم. والصابرين، އަދި އެބައިމީހުންނަކީ ކެތްތެރިންނޭ. على ما أصابهم، އެބައިމީހުންނަށް ޖެހޭ މުޞީބާތްތަކުގެ މައްޗަށް ކެތްތެރިވާ އަޅުންނޭ. އެ މި ތަވާޟުޢުވެރިވާ މީހުންގެ ސިފަ މި އަންނަނީ. ޚުޝޫޢަތްތެރިވާ މީހުންގެ ސިފަ އެ އާޔަތުގެ ފަހުގަ މި އަންނަނީ. އެމީހުން ﷲ ގެ އާޔަތެއް ހަނދާން ކޮށްދެވިއްޖެނަމަ، އެމީހުން ހިތް މަޑުމޮޅިވޭ. ހިތް މަޑުމޮޅިވޭ. އަދި ދުނިޔޭގަ އެމީހުންނަށް ޖެހޭ މުޞީބާތްތަކަށް އެމީހުން ކެތްތެރިވޭ. والمقيمين الصلاة، والمقيمي الصلاة، އެބައިމީހުންނަކީ ނަމާދު ޤާއިމް ކުރާ މީހުންނޭ. ومما رزقناهم ينفقون، އަދި އެބައިމީހުންނަކީ އެބައިމީހުންނަށް ﷲ ދެއްވި ތަކެތިން ހޭދަކޮށް އުޅޭ މީހުން. އެހެންވީމަ ހަތަރު ސިފައެއް މި ގެންނެވީ. ކޮބައިކަން މުޚްބިތީންނަކީ، ކޮބައިކަން ޚުޝޫޢަތްތެރިވާ، ތަވާޟުޢުވެރިވާ މީހުންނަކީ؟ އެބައިމީހުންނަށް ޒިކުރު ކުރެވޭ ހިނދު، އާޔަތެއް ގެނެވޭ ހިނދު، އެއަށް ދެކޮޅުވެރި ނުވެ، އެއަށް ޖަދަލު ނުކޮށް، އެމީހުންގެ ހިތް މަޑުމޮޅިވާ މީހުންނޭ. އަދި ކެތްތެރިންނާ ނަމާދު ޤާއިމުކޮށް، އަދި ﷲ ދެއްވި ތަކެތިން ހޭދަކުރާ މީހުންނޭ. އެއަށްފަހު އެކަލޭފާނު ދުޢާ ކުރައްވަނީ، إليك أواها منيبا، މިއަޅާ ލައްވާނދޭ އިބަ އިލާހަށް ގިނަ ގިނައިން ރުޖޫޢަވެ، ތައުބާވާ މީހެއްކަމުގަ. މި އާޔަތުގަ، މި ޖުމްލާގަ މި އަންނަ އައްވާހުގެ މާނަޔަކީ ގިނަ ގިނައިން ދުޢާކޮށް، ރޮއެ އާދޭސް ކުރާ މީހެއް. ގިނަ ގިނައިން ދުޢާކޮށް، ރޮއެ އާދޭސް ކުރާ މީހެއް. އަލް މުނީބަކީ ތައުބާވެ ގިނަ ގިނައިން ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވާ މީހާ. އެހެންވެ މި އާޔަތުގަ މި އަންނަނީ، إليك أواها منيبا، ތިމަން ކަލޭފާނު ލައްވާނދޭ އިބަ އިލާހަށް ޚުޝޫޢަތްތެރިކަމާ މަޑުމޮޅިކަމާއެކު ގިނަ ގިނައިން ދުޢާކޮށް، އިބަ އިލާހަށް ގިނަ ގިނައިން ތައުބާވެ ރުޖޫޢަވާ މީހެއްކަމުގަ މިއަޅާ ލައްވާނދޭ. ނިކަން ވިސްނަވާ، މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ދުޢާއެއް. އެކަލޭފާނަކީ އެކަލޭފާނުގެ ކުރީގެ ފާފަތަކާ، ކުރިއަށް ވާން ހުރި، އިސްވެދިޔަ ފާފަތަކާ، ކުރިއަށް އަންނަން ހުރި ފާފަތައް ފުއްސަވާފައިވާ ބޭފުޅެއް. ﷲ އިޚްތިޔާރު ކުރައްވާ ހުރިހާ ނަބީންނާ، ހުރިހާ އުއްމަތްތަކުގެ ނަބީންނާ ރަސޫލުންގެ މައްޗަށް އުފުއްލަވާފައިވާ ބޭފުޅެއް މާތްކަމުން. އެކަމުވެސް އެކަލޭފާނު ﷲ ގެ ޙަޟްރަތަށް ލޯތްބާއެކު މި ދުޢާ ކުރަނީ. ލޯތްބާއެކު މަޑުމޮޅިކަމާއެކު މި ދުޢާ ކުރަނީ. އެއީ ރަސޫލު ބޭކަލުންގެ ސިފަ. އެހެންވެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނުގެ ސިފަ ގެންނަވާފަ ވަޙީ ކުރައްވަނީ، إن إبراهيم لحليم أواه منيب. ހަމަ ކަށަވަރުން އިބްރާހީމްގެފާނަކީ، އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ ޙަލީމް، ޙިލްމުވެރި، أواه منيب، ގިނަ ގިނައިން ރޮއެ، މާނައަކީ ނިކަމެތި ކަމާއެކު ﷲ އަށް ދުޢާކޮށް، އެކަލާނގެއަށް ގިނައިން ތައުބާވެ އުޅުއްވި ބޭފުޅެއް. ދެން އެއަށްފަހު އެކަލޭފާނު މި ބަޔާން ކުރައްވަނީ، رب تقبل توبتي، މިއަޅާގެ ވެރި ރައްބު، މިއަޅާގެ ތައުބާ ޤަބޫލު ކުރައްވާނދޭ. އޭގެ މާނައަކީ ތެދުވެރި، ރަނގަޅު، ޞައްޙަ ތައުބާއެއްކަމުގަ މިއަޅާގެ ތައުބާ ލައްވާނދޭ. واغسل حوبتي، މިއަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. وأجب دعوتي، އަދި މިއަޅާގެ ދުޢާ އިޖާބަ ކުރައްވާނދޭ. މިއަޅާގެ ދުޢާތަކަކީ އިޖާބަ ކުރައްވާ ފަދަ ދުޢާތަކެއްކަމުގަ ލައްވާނދޭ. وثبت حجتي، އަދި މިއަޅާގެ ޙުއްޖަތް ސާބިތު ކުރައްވާނދޭ. ޢަދާވާތްތެރިންނަށް ދެވޭ ރައްދުގަ މިއަޅާގެ އެ ރައްދަކީ ވަރުގަދަ ޙުއްޖަތެއްކަމުގަ ލައްވާނދޭ. ވަރުގަދަ ޙުއްޖަތެއްކަމުގަ ލައްވާނދޭ. އަދި ދުލާއި ޙުއްޖަތުގެ ސާބިތުކަން މިއަޅާ ދެއްވާނދޭ. އެއީ ދުނިޔެއާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ކަށްވަޅުގެ ސުވާލުތަކުގަވެސް މިއަޅާޔަށް އެ ޙުއްޖަތް ވަރުގަދަ ކޮށްދެއްވާނދޭ. މާނައަކީ ސީދާ ޖަވާބު ދިނުމުގެ ކުޅަދާނަކަން ތިމަންނާޔަށް މިންވަރު ކޮށްދެއްވާނދޭ. އެއަށްފަހު ދުޢާ ކުރައްވަނީ، واهد قلبي، މިއަޅާގެ ހިތަށް ތެދުމަގު ދައްކަވާނދޭ. ﷲ ތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމާ، ހިދާޔަތާ، ޙައްޤު ދެނެގަތުމުގެ ކުޅަދާނަކަން، އެ ބަލައިގަތުމުގެ ޤާބިލުކަން މިއަޅާގެ ހިތަށް ދެއްވާނދޭ. އެއީ ކޮންމެ ކޮންމެ މީހަކަށް ފަހިވާ ހިދާޔަތެއް ނޫން. އެ ގިނަ މީހުންނަކީ އޭނަ އާންމުކޮށް ގަބޫލު ނުކުރާ ކަމެއް، ނުވަތަ އޭނަ އެކަމާ މެދު އެގޮތަށް ގަބޫލު ނުކުރާ ކަމެއް ދަލީލު ގެނެސް ބައެއް މީހުން ގަބޫލު ނުކުރޭ. އެހެންވީމަ އެ ކުޅަދާނަކަން ލިބުމަށް އެކަލޭފާނު މި ދުޢާ ކުރައްވަނީ. އެއަށްފަހު ވިދާޅުވަނީ، وسدد لساني، އަދި މިއަޅާގެ ދޫ ސީދާ ކުރައްވާނދޭ. ދުލުން ބުނާ ބަސްތަކުގަ ތެދުވެރި މީހެއްކަމުގަ ލައްވާނދޭ. އަދި ދުލުން ބުނާ ބަސްތަކުގަ ޙައްޤު ބަސް ފާޅުކުރާ މީހެއްކަމުގަ ލައްވާ މިއަޅާގެ ދޫ ސީދާ ކުރައްވާނދޭ. އެއަށްފަހު 22 ވަނަޔަށް އެކަލޭފާނު ދުޢާ ކުރައްވަނީ، واسلل سخيمة صدري، އަދި މިއަޅާގެ ހިތުގެ ނުބައިކަން ފިއްލަވާނދޭ. ކޮބައިތޯ ހިތުގެ ނުބައިކަމަކީ؟ އެއީ ހިތުގެ ނޭއްގާނީ ކަންތައްތައް. ހިތަށް މިއަންނަ ވަސްވާސްތައް. އަދި ހިތުގެ މަކަރުވެރިކަމާ ހަސަދަޔާ މީސްތަކުންނަށް ނުނިޔަތް ލިޔުން. ނުނިޔަތް ލިޔުމަކީ ކޮބާ؟ މީސްތަކުންނާ މެދު ނުބައިކޮށް ވިސްނުން. މިކަންކަމުން ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅު ޠާހިރު ކުރައްވާ، ސާފު ކުރައްވާ. އެ ކީއްވެ؟ ﷲ ކީރިތި ޤުރުއާނުގަ އިބްރާހީމްގެފާނު ވާހަކަ ގެންނަވާ ބަޔާން ކުރައްވަނީ، من أتى الله بقلب سليم. އެދުވަހުން ސަލާމަތް ނުވެޔޭ އެކަލާނގެ ޙަޟުރަތަށް ސަލާމަތްތެރި ހިތަކާގެން އައި މީހަކު ނޫނޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެތާގަ ސަލާމަތްތެރި ހިތެކޭ ބަޔާން ކުރައްވަނީ، ޝިރުކާ، ކުފުރާ، މިފަދަ އެންމެހާ ހިތުގެ ބަލިމަޑުކަމުން ސަލާމަތްވެގެންވާ ސާފު ހިތުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދުޢާގެ އެންމެ ފަހު ޖުމްލައަކީ މި. މި ދުޢާގަ އަޅުގަނޑުމެން ވިސްނާލައިފިއްޔާމު އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މުޅިންވެސް މި ދުޢާގަ މި ހުރީ ހެޔޮ ކަންކަމަށް ބާރު ލިބުމަށް އެދި ދުޢާ ކުރައްވާފަ. އެއްވެސް ދުންޔަވީ ކަމަކަށް، އެއްވެސް އުޚުރަވީ ކަމަކަށް ވަކިން އެކަލޭފާނު ނެތް މި ދުޢާގަ ދުޢާ ކުރައްވާފަ. އެހެންނަމަވެސް، ދުޢާގެ ހުރިހާ ޖުމްލަތަކެއްވެސް އަތުރާލައްވާފަ ވަނީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މިކުރާ ހެޔޮ ކަންކަން ސާބިތު ކޮށްދެވުމަށް، ހެޔޮ ކަންކަން ހެޔޮ ގޮތުގަ ކުރުމަށް ބާރު ހޯއްދެވުމަށް އެކަލޭފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތުން މި ދުޢާގަ އެދިވަޑައިގެންފަ ވަނީ. އެހެންވީމަ މި ދުޢާއަކީ އަޅުގަނޑުމެން ކުރުން ވަރަށްވެސް އެދެވިގެންވާ މުހިއްމު ދުޢާއެއް. އެއީ އަޅުގަނޑުމެންގެ ޙަޔާތު ކުރިން ބުނިހެން މީގަ އައިސް މިހިރީ ޙަޔާތާ އަދި އާޚިރަތުގަވެސް، އާޚިރަތާ ދުނިޔޭގެ ޙަޔާތާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންކަން މީގަ ބަޔާންވެފަ އެބަވޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ދުޢާތައް ކޮށް، މި ދުޢާތަކުގެ މަތީގަ ސާބިތުވެ، މީގެ ފައިދާ ލިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. މި ދުޢާތަކަކީ ބޭފުޅުންނޭ އަޅުގަނޑުމެން ކޮންމެހެން މިސްކިތަށް އަންނާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން މަގުމަތީ ސައިކަލު ދުއްވަމުން ވިޔަސް، އަޅުގަނޑުމެން ކައްކަމުން ވިޔަސް، އަޅުގަނޑުމެން މަސައްކަތެއް ކުރަމުން ވިޔަސް، މި ދުޢާތައް އަޅުގަނޑުމެންނަށް ކުރެވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުޢާ ކޮށް، އެކަލާނގެޔަށް އެދޭ ބައެއްކަމުގަ ލައްވާށި. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ޠާހާ ސޫރަތުގަ، ومن أعرض عن ذكري، ތިމަން އިލާހުގެ ޛިކުރުން ހަނދުމަކުރުމުން އެއްކިބާވެއްޖެ މީހާ ދަންނާށި، فإن له معيشة ضنكا، ތިމަން އިލާހު އޭނައަށް ދެއްވާ ހުށީމޭ ދަތި އުނދަގޫ ދިރިއުޅުމެއް. معيشة ضنكا ونحشره، އަދި އޭނާ ޤިޔާމަތްދުވަހުގަ ތިމަން އިލާހުގެ ޙަޟުރަތަށް ގެންނަވާ ހުށީމޭ ލޮލަށް ނުފެންނަ އަނދިރި މީހެއްގެ ގޮތުން. އޭނަ އެގަޑީގަސް މި ޖަދަލު ކުރަނީ. ކީކޭ މި ބުނަނީ؟ قال رب لم حشرتني أعمى. ތިމަން ދުނިޔޭގަ ވީމޭ ލޮލަށް ފެންނަ މީހެއް ގޮތުގަ، ކީއްވެގެންހޭ އާޚިރަތުގަ މި މަޙްޝަރުގެ މައިދާނުގަ ޤިޔާމަތްދުވަހު ތިމަންނާ މި ލޮލަށް ނުފެންނަ މީހެއްކަމުގަ ލެއްވީ؟ قال كذلك أتتك آياتي. ކަލޭގެ ގާތަށް ތިމަން އިލާހުގެ އާޔަތްތައް ހަމަ އެގޮތަށް އަޔޭ. މި ހަނދާން ކޮށްދެވުނު ގޮތަށް ކަލޭގެ ގާތަށް މި އާޔަތްތައް އަޔޭ. فنسيتها، އެހެންނަމަވެސް ކަލޭ ހަނދާން ނައްތާލީ. ކަލޭ އެ އާޔަތްތައް ހަނދާން ނައްތާލީ. وكذلك اليوم تنسى، އޭގެ ސަބަބުން މިއަދު ތިބާގެ މަތިން ވަނީ ހަނދާން ނައްތާލެވިފަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެފަދަ ބައެއްކަމުގަ ނުލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. وجزاكم الله خيرا.